let do bawane dukkha tamudaya khoyi ro de rue a long ha bawa de khu ko ya tha ja bi lu bawa ko ya tha ja bi di ni let do bawa ma ba ri phit ni de le lu ni sin ne bawa ma bura myat so ho ja ro mu ge de chetana ro ne chi me so lo shin Dukkha phit saya ajang tia ri phit ni da po pi lo mya ni ba le da jang mo let dui bwa ne dukkha tamudaya so ra myat so bya ga tan yau pa li do ma dukkha tamudaya tau so ra ho tha ra shi de a ri tau tan ko a che khan pi lo ho ja ma phit de jang ju sat sat pi bwa ta khu ya tha de a kha ma Dukkha ri phit ni de so ra ku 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 dukkha phit man ti bo amadan ma a ye chi de bo ba phit lo rong so yin dukkha ko dukkha man ma ti bu lo so lo shin da aman ma ti chin ta khu ba bo a de lo aman ma ti bu so ra a ma ko ti ni de ba lo a ma ti le dukkha phit ni da ko dukkha phit ni de lo thin ni da ga a ma ko ti ni da अरे लो अम्मा को ती नी रे सोलो से अम्मा या आम पियमा मला मैं पियमु ना अम्मा को मारे लो ती मा अम्मा सोरा पियनाई ने रे राजा वो म्यासोबिया हो रे दे आरो रे दे मा चांचो ससा बीरो म्यासोबिया थोड़ो तो डने मा हो रे अरे चांचो ससा बीरो हो रे सुरे ठे में म्यासोबिया का ปฏิสัตตมุปปัตติอธิกถาပြီးတော့ဟောတယ်အဲ့ဒီပฏิสัตตมุปปัตติကိုအဓိကထားပြီးတော့ဟောတာဆိုတော့ပฏิสัตตมุปปัตติเนี่ยပတ်သက်ပြီးတော့စကလုံးလေးနှလုံးကိုရှင်းလင်းပြီးတော့သိအောင်ရှင်းဥစွာမှတ်သားကြဖို့လိုအပ်တယ်ပฏิสัตตมุปปาทะဆိုတဲ့စကလုံးရယ်ပฏิสัตตมุปปန္နဆိုတဲ့စကလုံးရယ် ပဋိစ္စသမုပ္ပါဒဆိုတာဘာကိုပြောတာတော့ဆိုပဋိစ္စဆိုတာအကြောင်းတရားတစ်ခုကိုအစွဲပြုတ်ပြီးအမိပြုတ်ပြီးသမုပ္ပါဒအကျိုးတရားတစ်ခုကိုထုတ်လုပ်တဲ့အကြောင်းတရားလို့ဒီလိုဆိုလိုတယ်အဲ့တော့ပဋိစ္စသမုပ္ပါဒဆိုတဲ့စကားလုံးကအကြောင်းတရားကိုရည်ညွှန်းတယ်ဆိုပါစို့အဝိဇ္ဇာကြောင့်သင်္ခါရဖြစ်တယ်လို့ဆိုတဲ့နေရာမှာ အဝိဇ္ဇာဟာလည်းသူ့မှာဆိုင်ရာအကြောင်းရှိသေးတယ်အဝိဇ္ဇာသည်သူ့ဆိုင်ရာအကြောင်းကိုအမိပြုပြီးတဲ့အခါမှာသင်္ခါရလို့ဆိုတဲ့အကျိုးတရားကိုဖြစ်ပေါ်စေတယ်ဒါကိုဆွလို့တာပဋိစ္စသမုပ္ပါဒဆိုတဲ့အဓိပ္ပာယ်ကအဝိဇ္ဇာဆိုတဲ့အကြောင်းတရားသည်သူကိုယ်တိုင်ကအခြားအကြောင်းတစ်ခုကိုအမိပြုပြီးတော့မှအကျိုးတရားကိုထုတ်လုပ်နိုင်တယ်ဆိုတော့ဘုရားမြတ်စွာရဲ့ ခေါ်ကြတဲ့တရားထဲမှာအကြောင်းတရားသက်သက်ဆိုတာလည်းမရှိဘူးအကျိုးတရားသက်သက်ဆိုတာလည်းမရှိဘူးအကြောင်းနဲ့အကျိုးဟာပြန်လှန်ပြီးတော့ဖြစ်နေတယ်ဒီသဘောကိုနားလည်ဖို့လိုတယ်ပါနဲ့ဥပမာတူတော့ဆိုလို့ရှိရင်လောကမှာကြည့်ตาအမိလို့ပြောကြတယ်ตาအမိလို့ပြောလို့ရှိရင်အပြန်လှန်ထောက်ဆပြီးတော့ခေါ်တာ นาโกถอดပြီးတော့အမေလို့ဒီလိုပြောတာသူ့မှာလည်းအမေမရှိဘူးလားရှိပါတယ်ဗျာအဲ့ဒီသူ့အမေကိုထောက်ဆမယ်ဆိုရင်သူကသမီးပဲဖြစ်မယ်သမီးပဲဖြစ်တယ်အဲ့တော့အမေဆိုတာတစ်ဖက်သက်ဖြစ်နိုင်မှာမလားဖြစ်နိုင်ပါဗျာအေးသူ့ရဲ့အမေကိုထောက်ရင်သူကသမီးသူ့ရဲ့သားကိုထောက်လို့ရှိရင်အမေဟော ဒီလိုအကြောင်းနဲ့အကျိုးတရားတွေဟာဘဝကြီးမှာဆက်ဆက်ပြီးတော့ဖြစ်ပေါ်နေတယ်ဆိုတဲ့သဘောတရားကိုနားလည်ဖို့လိုအပ်တယ်ပေါ့။ဘယ်အရာပဲဖြစ်ဖြစ်အကြောင်းတရားသည်ဆရာအကြောင်းတစ်ခုကိုအမိပြုပြီးတော့မှနောက်ထပ်အကျိုးတရားတစ်ခုကိုထုတ်လုပ်နိုင်တယ်တဲ့။အဲ့ဒါဆိုရင်မထုတ်လုပ်နိုင်ဘူး။အဲ့ဒီအဓိပ္ပာယ်ကိုဖော်ပြတာမြတ်စွာဘုရားကပဋိစ္စသမုပ္ပါဒဆို ပဋိစ္စဆိုတာအခြားအကြောင်းတစ်ခုကိုအမိပြုပြီးတော့သမုပ္ပါဒဖြစ်ပေါ်စေတတ်တဲ့အကြောင်းတရားတဲ့။
Now the car, but they saw the mouth banalo, so they had a bow of your other. A John the cool, me beauty, people lade, Judia, to let a meme of you and him a chenang. But they saw John the cool, me beeroma, a Judaku up chenine. Tajamo, a chan up in Biomeso, eh? But they saw the mouth bada, soda, a John de ya. But they saw the mouth banna, soda, a Judia, the Lumaya. แล้วเมษวะพยาตรงเนี่ยดิสกะลงนักขุบาโกสัญจิญပြီးတော့တုံးခဲ့တာလဲလို့ဆိုလို့ရှင်ပဋိစ္စသမုပ္ပန္နဆိုတဲ့စကလုံးရဲ့စัญจิญပဲရှိတယ်အဲ့ဒီစကလုံးကိုအဓိစ္စသမုပ္ပန္နလို့ခေါ်တယ်အဓိစ္စဆိုတာဘာကိုမှမစွဲမိပဲနဲ့ तू ဖြစ်ခြင်းလို့ အကြောင်းတရားတစ်ခုကိုအမိမပြုဘဲနဲ့သူဖြစ်ခြင်းလို့ဖြစ်လာတာဆိုတဲ့အဓိပ္ပာယ်ကိုဖော်ပြတဲ့စကားလုံးကအဓိဋ္ဌသမုပ္ပန္နလို့ခေါ်တယ်အဲ့တော့မြတ်စွာဘုရားတရားတော်မှာအဓိဋ္ဌသမုပ္ပန္နဆိုတာမရှိဘူးပဋိဋ္ဌသမုပ္ပန္နပဲရှိတယ်ဘာဖြစ်လို့လဲဆိုရင်ဖြစ်ပေါ်လာတဲ့အရာမှန်သမျှတွေအကြောင်းကိုဆွဲမိပြီးတော့ဖြစ်တယ်အဲ့ဒီပဋိဋ္ဌသမုပ္ပန္နကိုပဲ သာသနာတော်မှာဒီမျိုးမျိုးနဲ့ဖွင့်လိုက်ကြတယ်။ဘုန်းကြီးဆရာတော်ဘုရားကြီးရဲ့ကျေးဇူးကြောင့်ပရိသတ်သမုပ္ပါဒ်ဟာတော်တော်များများလူတွေနားလဲကြ။နားလဲကြ။အဲ့တော့ပရိသတ်သမုပ္ပါဒ်နဲ့ပတ်သက်လာပြီးတော့ဒီရသဗျာကကိစ္ဆနာကုတ္တသုတ်မှာမသိမပတိပ္ပရာဆိုတာ ပရိသတ်သမုပ္ပါဒ်နဲ့အလေလန်းကသွားတယ်လို့ပြောတယ်။အလေလန်းကသွားတယ်ပရိသတ်သမုပ္ပါဒ်ကိုခေါ်တာဟာမသိမပတိပ္ပရာခေါ်တာပဲ။အလေလန်းဆိုတော့ဟိုဘက်လန်းနဲ့ဒီဘက်လန်းနှစ်လန်းရှိရအောင်ပဲ။အဲ့တော့ဟိုဘက်လန်းနဲ့ဒီဘက်လန်းဆိုတာဘာလို့ဆိုရင်အကြောင်းကင်းပြီးတော့သာဝရမြဲတယ်ဆိုတဲ့တတ္တတာဒိဋ္ဌိအယူဆွဲရတစ်ခု။အဲ့ဒါကလန်းစဉ်တစ်ခု။ အေးဖြစ်ပေါ်လာတဲ့အရာတစ်ခုဟာသာဝရပြတ်သွားတယ်ပြတ်ဆဲသွားတယ်လို့ပြောတဲ့ဥစ္စေတာဒိဋ္ဌိကတစ်ခုအဲ့ဒီတတ္တတဥစ္စေတာလို့ဆိုတဲ့သာဝရတည်ရှိခြင်းသာဝရမတည်ရှိခြင်းဆိုတဲ့ဒီတဘာဝနှစ်ခုကိုမြတ်စွာဘုရားကငြင်းပယ်ပြီးတော့ထိုနှစ်ခုကိုဘယ်ဟာမှလက်မခံဘဲနဲ့အကြောင်းရှိရင်အကျိုးဖြစ်တယ် ဆိုတော့ပရိသတ်သမုပ္ပါဒ်ကိုမြတ်စွာဘုရားအလယ်လန်းဟောတယ်လို့သူတို့ပြောတာနော်မြတ်စွာဘုရားပရိသတ်သမုပ္ပါဒ်ကိုဟောတဲ့အခါမှာမူလေးလေးချက်ချထားတာရှိတယ်မူလေးချက်ချတယ်အဲ့ဒီမူလေးချက်လေးကိုသိထားမူလေးချက်ကဘာလို့ဆိုရင်ဒါရှိလို့ဟိုဟာရှိရတယ်ဟောဆိုလိုတာကအကြောင်းရှိလို့အကျိုးရှိရ อิมัตตมัยตติอิรันโหติเดฐาสิเนหิโหหาสิมาเวฐามุติเวดีอจองเตียาสิเนเมซอยิงโหอโจเตียาสิเมนอกตะคูกะอิมัตตะอุปปาทาอิรันอุปปิสติเดฐาผิดลุโหหาผิดอ่ะสุบาโซอะกุดีมาเตยัสสิมีท้วนทาเดเตยัสสิมีชีโลอะเล้งหยองซาสิอะเกยเป เลยสิมีไม่ရှိဘူးဆိုရင်အလင်းရောင်ရှိပါမလားရှိပါဘူးအော်ပရိသတ်သဘောပတ်ဆိုတာလေဒီလိုပဲအဝိဇ္ဇာရှိလို့သင်္ခါရဆိုတာရှိရတယ်သင်္ခါရရှိရင်ဝိညာဉ်ရှိမယ်ဟောဒီလိုအကြောင်းအကျိုးဆက်လာတဲ့သဘောကိုပြောတာနော်ဒါဖြစ်လို့ဟိုဟာဖြစ်ရတယ်လို့ဆိုတာကြည့်เลยสิมีဖြစ်လာခြင်းကြောင့်အလင်းရောင်ဟာဖြစ်ပေါ်လာတာ အကယ်၍လျှက်စမိမဖြစ်တော့မရှိဘူးဆိုရင်အလင်းရောင်လည်းဖြစ်လာမှာမဟုတ်ဘူးနေရှိလို့အလင်းရောင်နေထွက်လို့အလင်းရောင်ရတယ်ဆိုလို့ရှိရင်လေနေရှိလို့အလင်းရောင်ရှိတယ်နေမရှိရင်အလင်းရောင်မရှိဘူးဟောနေဝင်သွားရင်အလင်းရောင်ရှိဘူးဆိုတော့ဒါဖော်ပြပရိသတ်သမုပ္ပါဒ်ကိုနားလည်ဖို့ရဒါအကြောင်းနဲ့အကျိုးဆိုတာဒီလိုဆက်ဆက်နောက်တစ်ခါ နောက်နှစ်ချက်ကဘာလို့ဆိုအိမတ်သမိအတ္တတိဣဒံနာဟောတိတယ်ဒါမရှိရင်ဟိုဟာမရှိဘူး
เดี๋ยวสิไม่ใช่เองอะไรอย่างไม่ใช่หรอกเดี๋ยวเราเปล่าเนี่ยไม่ใช่เองอะไรอย่างไม่ใช่หรอกถ้าไม่ใช่เองก็ว่าไม่ใช่หรอกอิมัตตานิโรธาอิดานิโรธสติถ้าชงยิ่งตัวเองก็ว่าชงยิ่งสุลุรังก์เอาไว้จะชงยิ่งตัวลูกศิษย์ติงคาราเล่ชงยิ่งตัวมาแล้วพวกนี้รู้ดีด้วยถ้าพวกนั้นเลยนี่เช่นอาเช่นจะเอาสิลูกจะเอาสิเนี่ยสุราตัวบ่พูดลูกอันเดียบ่ เออนี่สิเนี่ยเพราะว่ามันกลุ่นนี่แหละเจ้าเดียร์เองก็พาเจ้าเดียร์เองเลยลูกที่บุ๋มลูกละเออมันดีเลยสิกลุ่นนี่แหละเจ้าเดียร์เองก็ทุลุ่มแบบจูเดียร์กูที่ไหนมาบุ๋มละเออดาลุ่นนี่ที่จูบเชื่อแล้วแม่สุราฮะเจ้าเนี่ยจูเข้าไปชาร์จที่บุ๋มลูกอันเดียบ่เออปฏิเสธตัวบังกูเว้ยไม่ใช่มาปฏิบัติสบิร์ดโอ้เอเนียนเองก็มา ฟิโลโซฟีสุรนันท์เนี่ยตัวเรามัธยมิกาฟิโลโซฟีสุบิโรอเลลังบ่อเลลังเนี่ยปริศาตัวบังกูอุติบิโรยีตัวเรจันเดจันสีมัธยมิกาการิกามัธยมิกาการิกาสุระมิสิมิกาการิกาอเลลังอ่ะตัวเรสุระเทเบอันนี้อเลลังอ่ะตัวเรสุระจังโอเย่เรปุกัว นากาสุนาลูกขอนากาจุนาสุเรผู้นี้รบายีระไอ้ผู้นี้รบายีระประเดี๋ยวสัตว์มุกปังกูตัวเชื่อมีรบเปลี่ยวเลยข้ามาตัวพันเปลี่ยวเลยลูกสุโลชิตาเนี่ยอภารูเบร์ตาชิมาอภิลูกขอลุยาอภิชิมาเนี่ยตาลูกขอลุยาฮักกันละ นักคุชิมะจะติดเลยอะสุลูรังกิเอาไว้สามไม่ใช่เวเนติงคาระไม่ใช่ไหนมูติงคาระไม่ใช่เวเนเลยเอาไว้สามไม่ใช่ไหนมูตาโก้ท้าวซาบีโรอภิโลขอระอภิโก้ท้าวซาบีโรตาโลขอระตัวดิโลเชนเนี่ยดิโลเชนอยู่ในมังกาบุเอริจังอะตัวทายาเลติโลขอระ แต่ยันเลติสุระอาลุงูยินเจ็ดเท่าเดียินเจ็ดเท่าไปไม่รู้ตัวพี่ไม่เท่าไหนมั้งพี่ไม่เท่าเด็ดพี่เท่าเด็ดจำหกตัวปริศาตัวบังกูไปเปลี่ยวเลยสอเปย์ยามะไม่ใช่บุรุษตัวดิลสุระเปย์ยามะไม่ใช่บุษราอาลุงฮะตัวเนี้ยอาลุงใส่ตัวนี้เลยตั้งแต่ตัวเนี้ยสุระจะกลงตัวเนี้ยตัวอาลุงฮะ ตัวเนี้ยเว้ยบาบาไม่ใช่หูบาบิโลโรนส์เองเจ้าไม่ใช่เองจูเลียดีกว่าไม่ใช่หูเจ้าไม่ใช่เองเจ้าเนี่ยเนี่ยเลียดีกว่าไม่ใช่หูลูกตัวที่ลูกยีทัดถ้าบางูยีทัดเอาสอพระเจ้าตัวบางูยีทัดที่ได้เวลาเลยตัวอพยานลำมีโคนี่เรตัวกูเปลี่ยนเปล่าเนาะเอ้ออพยานลำมีโคนี่เรตัวกูพอยีโรเดรุยเช่นเช่นเล่นเล่นน่าเล่นบุญลูกอ่ะเด็ด ยาสับยากะขอเรตยาเรียนิตาราหูชิเมสุโรชิพยาหอเรตยาเยอันนิตาราเจ้าเนจูเวพยาหอเยเจ้าเนจูดีนักูเวหอเรแต่จังว่านูราดาตัวมามีสับยากะพาหอเลสุยทุกขันเนทุกขตมุริยาดีนิมิโอเวหอเรเด็กขณะงาวะฮะทุกขะพาวิลุทุกขะลุขณะงาวะอุปยรุงโส พี่เปลี่ยนมือกะอันนี้เรื่องนิสัยนี่ลูกอันนี้เรื่องทุกข์ขับไปนี่แหละพี่ปีเปลี่ยนนี่แหละอย่างนี้ก็อันนี้เรื่องทุกข์ขับไปนี่ลูกทุกข์ขับลูกเปล่าอย่าเดี๋ยวมาเปล่านี่เลยโอ้เสียงอะไรเด้อทุกข์ขับสวยอันนี้ทุกข์ขับเปล่าเราไม่รู้แต่ว่าเดี๋ยวจะคุยยัดชาลูกไม่ยากเปล่าเลยนี่แกที่เป็นอะไรมาจีเนี่ยพอยิ่งรู้ขนาดกูไปจีถ้าว่าเปล่าเลยนี่เลยสุระ กูอ่ะไม่ดีอยู่แต่ดีไม่ได้ไม่ดีอยู่มีอยู่ตัวจีละมีอยู่สีนี่ละพี่ดีด้วยจังเปล่าเลยนี่เลยสุดเลยตัวผมใช้สามีไหนเนี่ยพับเลยเราสู้สีตัวเราไม่เอาละเอ็งเก็บสีตัวเราไม่มีมือสูรุษินดีเวลุเทมเนียวละ
เนี่ยแท้มาปั้นเล่ตะกวนชาจิไล่ลงสิงกูชะได้เนี่ยมาปั้นเล่ไม่ရှိတော့หูเนี่ยตัวเอริญญีดีทาวราสีบีตลอดนอกถัดลาได้หากะแลยีเว้ซอรอกั่วปะฉานะหมู่กูอ่ะไม่ได้ไหนเอ้อละโลเว้พ่อนี่รู้ได้รู้เยขณะกูหาแลเฮ้เซนตองจี้คลีบัวก็ลูเยลุผิดละได้เฉิงก็ซาบีดีจงเตย่าดิ အမြဲတမ်းပြောင်းနေလို့တနှစ်သားကနေစနှစ်သားကြတော့ကွဲပြားချမ်းသာမှုရှိလားစနှစ်သားကနေအနှစ်20ဆိုကွဲပြားချမ်းသာမှုရှိလားနှစ်ဆယ်ရွယ်ကနေ30 40 50 60 90ကြတော့ပို့ပြီးတော့ကွဲပြားချမ်းသာမှုမရှိဘူးလားရှိပါရဲ့ဗျာအဲ့ဒီကွဲပြားချမ်းသာမှုဒီဝုန်းကနေပြောင်းသွားတာလားသို့မဟုတ်တဖြည်းဖြည်းပြောင်းနေတာလားဖြည်းဖြည်းပါဗျာအေးတေချာစဉ်းစားကြည့် အကယ်၍သာဘုန်းကြီးတို့တွေမိခင်ဝမ်းကကျွတ်လာတဲ့ကလေးလေးအရွယ်ဆိုလို့ရှိရင်မြေရန်နုပြိုနေမှာပဲယုတ်ခန္ဓာကိုယ်ကြီးလည်းကြီးလာစရာအကြောင်းမရှိဘူးဟုတ်ကဲ့လားအဲ့တော့တဖြည်းဖြည်းယင်းယင်းပြီးတော့အိုးအိုလာတဲ့သဘောဟာသာဝရပြောင်းနေတဲ့အရာတစ်ခုဖြစ်တယ်ဆိုတာအမှန်တမ်းထင်ရှားတယ်အဲ့ဒါလို့ပြောင်းနေနေရာမှာလည်းပဲအကောင်းဘက်ကိုပြောင်းတာလားဆိုတော့မဟုတ်ဘူးအဆိုးဘက်
Pamen lady bear, fully and if you are the baby. The navy, the navy, yawla lighter, now jar, a poing a lipsilla. Nijin, chitwara, mahogu. The yabi, the yatana, yibi, the nap yawla. Now, so jaro, when la be there, come at the bamboo, bamboo leha. You be now so much, jujabar, and eat ham you yaw. Luya yona canaria leve, edit the ball before. Ero tower up, yawni rap, said doja. Daji a chinasia, macondo, tokalo, miasapia, piora. E yatema, a besa machilo, tokalo, nida, sadia machilo, tokalo, nida, congailo, tokalo, nida, era hopiora, mohu no. Sipia muga, mera, and ranchon talo. Sipia say, adibe, ho, eddie toka, eh? Tabian di toka, but do up she on lonely that Doka the Muria, so Tinaku, or Ero Loga Jima Jila Vesolosin Doka the Muriaga, a Jongu Biobi, Dokaga, a Jew Biolaitabe Erelu Biore Kama Ah, name Yasavia, Bioro, so this Aliva Hore Kama, Doka Ne, Doka the Murialo Tinamene Horlite Era Gube, a jet chela de Kajaro, Potesa of Bachela. This Alibago, Jay Chero, Brace at the Bob. Aways are busy at Tinkara Sura, Aways are busyaga, the Muria. Tinkaraga, Toka. Tinkara busya, Winyana, look, Piore, Kajaro, Tinkaraga, the Muria, Winyanaga, Toka. Oh, Tilumadaula. Oh, a jaune, a jew, a jaune, a jew. Emma, Senaji, a jauni, Tatalemashivu, a jewy letter damshivu. Eh? Praise but then Eluia, Ting out and lame, a ways am a jaw machine who do Ting out and lame. A ways am a jaw machine. A ways a jaw guru, yes of yaga, other wallo to look yoga. No? Why ye papas or a loop, she nida? A jaw and jury has Sasa Biro nida, a jaw machine bene, pay a mamma chifu, praise but yes of ya, hore. Any praise at the go well, tap Biro. Tamaya, Swahi Tadi, Tebi, Horajaro, Batan, no court. A bongi like a Kajaro, a jaune, a jugu, Hore, Tidanaro, Tissa, Tidanaye, Tabasa Jama Hot Hare, Adika, Tissa, Tidanaye, Nabira, Badesa, the Mobaye, Nabira Kajaro, Batanye, a jaune, a jury, who Hora Haji, a cono. Loka Kuwa, a jaune, a jew, Sasa Biro, Chiponida, Surahu, Tawaja would do at the pot. A jaundiaga, Magamu Solosi, Magone, Judia, Ripsen, Mabe. A jaundiaga, Kaune, Sure, Jaundia, Shio. Kaunu Chana, Surabe, Yama, Kaimera, Mashiu, Tajamu, Yasavia, Dokas, Namene Hotara, no? Era Brisa, no Bango, Hore, Kama.
จำเย็นนี่เปียวกูบัวนี่กูซาลุไม่ด้วยเนี่ยเล็ดด้วยซาหาไปแล้วฉิเล็ดด้วยซาหาไปแล้วฉิอ่ะบ่งนี่บ่ว่าซาลาราโหเปลี่ยนจิไล่กูไม่ตีနိုင်เนี่ยบัวตะคู่มากูไม่ตีနိုင်เนี่ยบัวตะคู่มาอำมันกูไม่ตีดีด้วยจ้ะลุไม่เลวยาริเลุเด อำมันไม่ดีล่ะก็อเวสสาลุไม่เลวยาลุถาก็ติงขาระอ๋อมันไม่ดีรู้สรอกก้าวหน้าแล้วลุไม่จริงไม่แม้ซูราแล้วลุไม่จริงอเวสสามันกินได้ด้วยจ้ะลุไม่เลวยาลุเตะสรแล้วติงขาระผิดมะล่ะล่ะผิดครับเอ๊ะติงขาระสรอกอจุติยะโหทุ่งลงไหนเนี่ยกันอย่าผิดล่ะด้วยจ้ะ ไอ้อวิชชาสุรากะกิเลสตาติงขาระสุรากันกันเนี่ยกิเลสตานักขุป้องสับพี่แล้วอโจ้ถုတ်ตาเออไอ้ตัวว่ากันเนี่ยกิเลสตาที่อวิชชาเนี่ยติงขาระโหลจะลงไม่อ่ะเบคาเว้ဖြစ်ๆกันตะคู่เรเนี่ยอโจ้ไม่ถုတ်หลบหลูတွေကกันกันလို့ตาပြောနေကြတာกันตะคู่เรเนี่ยไม่ถုတ်นะឧបมาว่าเนี่ยดูตรงဆိုရင် မျိုးစေ့ကလေးဟာရေနဲ့မြေနဲ့မထိပဲနဲ့မျိုးစေ့ကအပင်ပေါက်ပါမလားပေါက်ပါဘုရားသူ့မှာအကူအညီလိုသေးတယ်ကံလေးကမျိုးစေ့နဲ့အလားတရာတူတယ်မြေနဲ့ရေနဲ့ကကိလေသာနဲ့တူတယ်ဟောမျိုးစေ့လေးဟာမြေရေနဲ့ပေါင်းစပ်မှာအပင်ပေါက်တယ်လို့ပဲကံတရားဟာလည်းပဲကိလေသာနဲ့ပေါင်းစပ်မှာအကျိုးတရားကိုထုတ်လုံးနိုင်တယ်အဲ့ဒီသဘောကိုပရိသတ်သဘောကမှကြည့်မြတ်စွာဘုရားက လုံးခဲ့တဲ့ဘဝကဒုအမှန်မတိတိအတွက်ကြောင့်လုံးမိလောက်ရတယ်လောက်လာခဲ့တယ်အဲ့ဒီလောက်လာခဲ့တဲ့အတွက်ကြောင့်ဒီဘဝမှာဝိညာဉ်လုခေါ်တဲ့ပရိသေစိတ်ကလေးဖြစ်လာ။အော်အယက်စကားနဲ့ပြောမယ်ဆိုရင်အမေဝမ်းနဲ့ရောက်လာခဲ့ကြ။ဝိညာဉ်လေးရောက်အဲ့ဒီဝိညာဉ်စိတ်လေးရောက်လာလိုက်တာနဲ့တပြိုင်နက်ဝိညာဏပစ္စယနာမရူပံဟောနာနေရုပ်တွေပါမလားဟုတ်လား။ အဲ့ဒီနာနေရုပ်တွေကကြီးထွားလာတဲ့အခါကျတော့ဘာတွေပါလာတော့ဆိုလို့ရှိရင်အော်ဂန်လို့ဆိုရဲအာယုံနဲ့ဆက်သွယ်မဲ့အရာတွေပေါ်လာတယ်မျက်စိပါလာတယ်နားပါလာတယ်နှာခေါင်းပါလာတယ်လျှာပါလာတယ်ကိုယ်ပါလာတယ်စိတ်ပါလာအဲ့ဒါတွေပါလာတာဒါနာမရူပပစ္စယသလာရဲ့တဏ္ဏလို့ပြောတာစဉ်းစားကြည့်မျက်စိမပါဘူးဆိုရင်ပြင်ပကအာယုံကိုမမြင်နိုင်ဘူး နာမပါဘူးဆိုလို့ရှင်လေပြင်ပကအတန်ကိုမကြားနိုင်ဘူးနှာခေါင်းမပါဘူးဆိုလို့ရှင်လေအနံ့မရနိုင်ဘူးလျှာမပါဘူးဆိုလို့ရှင်လေအရသာမသိနိုင်ဘူးခန္ဓာကိုယ်မပါဘူးဆိုလို့ရှင်လေထိတယ်အာယုံကိုမသိနိုင်ဘူးစိတ်မပါဘူးဆိုလို့ရှင်လေအတွေးအာယုံတွေမရနိုင်ဘူးဟောလူတွေမှာမျက်စိနားနာလျှာကိုယ်စိတ်လို့ခေါ်တဲ့အာရဏ၆ပါးဝင်းမလာဘူးလားဟောလူဘွာဆိုတာကြည့်နော် ลูกบัวยาละได้คําว่าวิญญ์รู้สุดะตริสิทธิ์ไอ้ตริสิทธิ์นี้ก็ไม่ปิ้วไปแล้วนันเนยุทธิ์ฉีทวาละนันเนยุทธิ์ฉีทวาละได้คําว่าบาริปาละตรงสุญัสสีนานาตยาโกสิทธิ์สุดะอารณ6บาปาละไอ้อารณ6บาปาละได้คําว่าบาผิดตรงสุญเปิ้นบอายุนี่เนี่ยเสร็จตวยละตะลิฟงชื่อดอตะลิฟงเนี่ยเสร็จตาบ่ไอ้อะไรเลยเมสิชื่อดอจี้เสียอายุนี่เมียนเนี่ย อ๋อไอ้เราก็บอกได้ตรงส่วนตะละระนาปิเสยผัดต้อหลุเปล่าเปญมหาฤเนี่ยเสร็จตวยไม่ยะไปหูล่ะไม่ยะไปครับเอเสร็จตวยยะล่ะหาผัดตะเสร็จตวยยะล่ะได้คําว่าก้าวเนี่ยซูได้ဆိုတဲ့အတွေ့အကြုံนี่ပေါ်မလားဟုတ်လားပေါ်ပါပါခင်ဗျာအဲ့ဒီပေါ်လာတာကဝေဒနာလို့ခေါ်တယ်အဲ့ဒီအတွေ့အကြုံပေါ်မှာကြိုက်တယ်မကြိုက်ဘူးဆိုတာလာတယ်ဟောကြိုက်တယ်ဆိုတော့တဏှာမဖြစ်ပြီဟုတ်လား ဖြစ်လာရင်သူကအဲ့ဒီနာရင်ယတလာဆိုမရက်ဘူးဆွဲလန်းလာတယ်စိတ်ထဲမှာဆွဲလန်းလာတဲ့အခါဘာလုပ်လဲလို့ဆိုလို့ရှိရင်ဘဝတစ်ခုတိဆောက်ဖို့ရကြိုးစားလာပြန်တယ်ဥပါဒနာပစ္စယဘဝဝေဒနာပစ္စယတဏှာတဏှာပစ္စယဥပါဒနာဥပါဒနာပစ္စယဘဝဆိုပြီးတော့ဘဝတစ်ခုတိဆောက်ဘဝရှိလာပြီဆိုရင်ဘဝပစ္စယဇာတိဆိုတဲ့မွေးဖွားမှုတစ်ခါလာပြန်တယ်ပေါ့ ลาบีဆိုရင်มวยลาบีဆိုတဲ့ကဘာဖြစ်မလဲဆိုရင်โอจင်းเนี่ยเตจင်းမလာပြီဘူးล่ะမှန်ပါဗျာสาติปิเสยสรามรณะဒီจ้าတဲ့မှာဘာတွေလာအောင်မလဲလို့ဆိုရင်เอ
โกโกโกยอกาเพลโลซวยเย็นยาเรกุปิสีสงชงโลซวยเย็นยาเรสงชงโลเมอเนทาชิโลซวยเย็นยาเรสุเรตอกะตาตมิด้วยมีตาสุด้วยซวยเย็นยาเรสุเรตอกะตอกะก็ไม่ใช่ไหนโลชิงงวยาเรปริเทวะขณะงวยเสียนมูรีเสียเสียนมูรีเดุขะเนี่ยโทมนัสตาเอเสียนเรคามาลูเรหาไส้แท้มาคันเปลี่ยนปิ๊ดโธทะถั่วเลยแต่จังมุโลตะชู่โกโกตัตติลาอองโธทะถั่วตา อุปายาตาคำยินลาเรียกข้าจะรู้มาขันไหนเนาะดอดาพิชิตาเนาะแกเอร่าเรียกพิมลาบุลาพิชิตาแต่ลูกว่ากูเตี้ยวพอจีไลนุเชพออีรูเดทวีเอบัววิญญาณนายุตตาไลรนาพัตตาวีรนาสุปีโรติลุสซาตาตบาวาเตียเวิญญาณนายุตตาไลรนาพัตตาวีรนามา มาเที่ยวในอุสุยตนาอุปาดังบอกว่าปีรอดนาวเสด็จมาสาดีเนสรามารณาถ้าทุกข์อะไรพิจารณาไว้หมดแล้วอะไรที่บอกว่ามีสวาบยาติเก่งกรมยากาทุกข์ตมุริยาตุสุลาหอดาราชีเนอะไรนี่กูพูดอยู่เรื่อยเชื่อว่ามาตาจามะแล้วทุกข์ปวงมาทุกข์ตมุริยาตุลุริพิจารณาเลย แกพูดอยู่เรื่อยๆลูกว่ายาวนานุเจ้าดินนั่นเองเนี่ยจีทวันลาบีพออยู่ตั้งนานมาบาลีสีรู้สึกยุ่งเนี่ยนั่นนักขุศิษย์ยุ่งนานสุราจิขณะกุยยุคขณะกุยยิศิเดอ๋อละปีรอดีเสยศิเดบอดีเอ็มไม่บอดีเสยเนี่ยไม่สุรัยอดีเสยเนี่ยบอดีสุรัยยุคขณะกุยยิณักขุศิษย์อะไรนักขุมา บอดี้สุดเลยยุคขณะจีมาเมื่อสี่ปาลาเรน่าปาลาเรนักข้องปาลาเรอ๋อเลียปาลาเรน่าพี่รอขณะกูปาลาเรน่าเอริบอดี้กูมีบิวบิวรับเช่นนี้เลยสี่ปาลาโอกาสนี้ใช่ละเอร์ชีดีไปจังเชื่อไม่ยุบเลดวยกว่ามาเมื่อสี่ก็ชีเรเมียนเนน่าก็น่าท้องเนนักข้องก็นั่นชูเรเลียก็เลียเด ขณะกูว่าที่เรศิกากูเรศอ๋อพี่มาอายุนี่เนี่ยมีเสด็จวันนี้เสด็จวันนี้เรศข้าจะรู้อาการสู้สุรคันสามุริเว้นละเรศอาการสู้คันสามุเว้นละเรศข้าใจไม่ใจสุราเรียนละเรศใจเย็นสวรรค์เนี่ยสวรรค์นี่เดี๋ยวจะย้ายลงมือเนี่ยชูสามยันเนี่ยสุราพิจารณาเอร่ากูพวารู้เบียร์ละเบ้แต่บริษัทบุปผาโกปุ่มพอจิตุสิ่งพออยู่เรื่อยๆเบวาสุรา พากูเบียร์นี่ละเลยสิเวียนนายอยู่ตลอดนะพัฒนาเวียนนะแต่น้าอุปการะพวาสุระถ้าพูดอยู่ดีๆพวาเวลูสุระดารีอุเบกขอระเอากันเอร่าเด็กก็สัตว์ไปบีรอพวายิ่งคือยานี่เลยสรุปน้าท่านมาลูกๆเนี่ยจะรักอุจิแล้วด้วยว่ามาบาลีสีลงสุจิยศวิยาก็เส้นเส้นเลยหอดาเร แกมีสิ่งสิ่งเดียวมีสิ่งสิ่งเดียวมีสิ่งสิ่งเดียวก็สักคนสักประเดี๋ยวสักรูปีสักอุปสรรคสักคนเวียนนั้นเต็นนั้นติงกันที่พัดต่อเด้อเราพยายามหาเรื่องเดียวประเดี๋ยวสักรูปังกูเลิกงานนี่ปีรอบมีสักอย่างพี่ปีรอบหัวเอ้ยวิชาเรื่องขนาดนี้ยังเอาเข้าไปลูกคุยยานี่ชาพี่หัวยานี่พี่เอาไปละยานี่เรื่องสุดแล้วลมีดาบเช่นนี้พี่ลูกพี่รับปอ พออีโร่เรื่อยยาวิดาพิเศษยาวิยาวิดาพิเศษนี่รอพารียาเนี่ยจาระรู้สึกเวียนนายุตตาเลระนาพัฒนาเวรนาจาริยาเนี่ยจาวิปอเอรุลุยาเนี่ยเรียกขามามีสิ่งสิ่งลุเบี้ยมากะเส้นอายุเนี่ยมีสิ่งเนี่ยสมีเรียกขามามีดีสิ่งสุราลีปปอนาเอริมีดีสิ่งดีอเมริกันปอนีดาลาสว่ามหัศวุปเทศะตบุปันนะ อาจารย์ชิมาปอระอาจารย์ก็สวยมีบีรพิชิตาตัวตัวอาจารย์ก็บารมีเมื่อสี่เอเส้นอายุนักสงสิมุท่านจะมุยศวิยาก็สักคงสักปฏิสักเอ็มาปฏิสักสวาหอดาจิสักคงสักปฏิสักรูปีสักอุปสรรคสักคู่เวียนนะเมื่อสี่เนี่ยเส้นอายุงูสวยมีบีรมีดีสัยปอระเร่ กูยังนิสิมพ่อกูพี่นี่แล้วเนาะมันเนี่ยไอ้ยังก็ท้าเลยลูกยศินนั่งลงพ้นเลยท่านเนี่ยมีเสียอายุหามยศินเลยยาวนะ
เออหลุยาวละได้อาคามาจิ่นำမျိုးပဲยွေးเฉยเสียရှိတယ်ญาติก็เมียนไล่ได้อายุหาโกใจได้อายุဆိုရင်ตบอจ๋าตบอจ๋าเห็นโลภตบอไม่จ๋าวุญาติโหลั่วถั่วไปไล่ได้สိတ်แท้มาไม่ใจได้หาဆိုရင်ลั่วไปไปไล่ได้โทสะโลภဖြစ်တယ်โทสะဖြစ်တယ်ဆိုကြတဲ့ကမောဟကကာထာဝိတာပဲ တဘာဝကိုမသိလိုက်သည်အတွက်ကြောင့်စိတ်မကြိုက်ဆိုတာနှမျိုးဖြစ်တော်လို့လောဘနဲ့ဒေါသဖြစ်လိုက်တာပဲအဲ့ဒီနေရာလေးမှာမြတ်စွာဘုရားကအကြည့်စက္ခုနဲ့မျက်စိနဲ့အဆင်းအာယုံဒီနှစ်ခုကိုဆွဲပြုတ်ပြီးတော့တဲ့မြင်သိစိတ်လေးကဖြစ်လာတာအဲ့ဒီမြင်သိစိတ်လေးဟာပဋိစ္စသမုပ္ပါဒအကြောင်းကိုဆွဲပြီးတော့ဖြစ်လာတဲ့ဟာလေးပါလို့အကြောင်းဆိုတဲ့နေရာမှာကြည့် ဒီတိကျစားစဉ်းစားကြည့်မျက်စိမရှိပဲအဲ့ဒီမျက်စိပေါ်မှာမြင်စရာအာယုံပေါ်မလာပဲမြင်သိစိတ်ဆိုတော့လုံးဝမဖြစ်နိုင်ဘူးအဲ့ဒီနှစ်ခုကြောင့်ဖြစ်တာအဲ့ဒီနှစ်ခုတင်လားလို့ဆိုတော့မဟုတ်ဘူးဉာဏ်နဲ့အထောက်ကူပြုတာလေးတွေရှိသေးတယ်အထောက်ကူပြုတာလေးတွေရှိတယ်အထောက်ကူပြုတာကဘာတော့ဆိုရင်မြင်ဖို့ရအတွက်ဘာလို့လဲဆိုရင်မျက်စိနဲ့အလင်းအာယုံကြားထဲမှာအလင်းရောင်လေးမလို့ဘူးလား မောင်းနေလို့ရှိရင်တော့မမြင်ဘူးပေါ့။ဒီမျက်စိလည်းကောင်းတယ်အဆင်းအာယုံလည်းရှိတယ်သို့တော့အမှောင်တုကကာထားတယ်ဆိုရင်မမြင်ရပါဘူး။မြင်ရပါဘူး။နောက်တစ်ခါမျက်စိလည်းရှိတယ်အလင်းရောင်လည်းရှိတယ်အဆင်းလည်းရှိတယ်သို့တော့စိတ်ထဲကတတိမထားဘူးဆိုရင်ရောမြင်ရပါမလား။မမြင်ရပါဘူး။မြင်ရဘူး။ဒါကြောင့်မို့လို့ ဒီနေရာမှာအကြောင်းလေးမျိုးမြတ်စွာဘုရားကတိုက်ရိုက်ခေါ်ထားတာအဓိကအကြောင်းကြီးနှစ်မျိုးပဲခေါ်တယ်အဓိကအကြောင်းကြီးနှစ်မျိုးကမြင်သိစိတ်လေးပေါ်ဖို့ရာအတွက်မျက်စိရယ်မြင်စရာအာယုံရယ်အဲ့ဒီနှစ်ခုပါအဓိကအဲ့ဒီထဲမှာအလင်းရဲ့အထောက်အကူလိုအပ်တယ်နှလုံးသွင်းမှုဆိုတာလေးလိုအပ်တယ်လို့ဒီလိုနားလဲရအောင်ကောင်းပြီအဲ့ဒီလိုမြင်သိစိတ်ကလေးဖြစ်လာပြီဖြစ်လာတဲ့အခါကျတော့ ဘာဖြစ်လဲလို့ဆိုရင်အဲ့ဒီသုံးခုစုံစည်းမိလိုက်တာနဲ့တပြိုင်တည်းဘာပေါ်လာတော့ဆိုဆက်သွယ်မှုဆိုတဲ့ဖတ်တာပေါ်လာတိဏံတင်ဂတိဖတ်တော်ဆိုတာအဲ့ဒါပြောတိဏံသုံးမျိုးဆိုတာဘာတွေတော့မျက်စိရယ်အဆင်းအာယုံရယ်မြင်သိစိတ်အဲ့ဒီဆက်သွယ်လိုက်တာနဲ့တပြိုင်တည်းအာယုံနဲ့မြင်လိုက်တာနဲ့မြင်သိစိတ်ပေါ်လိုက်တာနဲ့တပြိုင်တည်းဆက်သွယ်မှုဆိုတာဖတ်တာပေါ်လာ ဖတ်တာပေါ်လိုက်တာနဲ့တပြိုင်တည်းဘာပေါ်တော့ဆိုအာယုံနဲ့ပတ်သက်တဲ့အတွေ့အကြုံတစ်ခုဟာရသွားတယ်အဲ့ဒီအတွေ့အကြုံရတာကိုခံစားတယ်လို့ပြောတာကောင်းတဲ့အာယုံဆိုရင်ကောင်းတဲ့အတွေ့အကြုံပဲမကောင်းတဲ့အာယုံဆိုမကောင်းတဲ့အတွေ့အကြုံအာယုံလေးပေါ်လာတယ်ဆိုတဲ့သဘောလေးကိုစဉ်းစားကြည့်အတွေ့အကြုံတစ်ခုမရသေးလို့ရှင်မသိဘူးရပြီးသွားလို့ရှင်သူကမှတ်သွားပြီဆိုပါစို့ဇီဝသီမြင်လိုက်တာ
ตัวนี้สีกุมเอากันได้อยู่เลยอ่ะพี่เอ้อบารู้สิถ้าตะเปียเสียเวรน่ะเว้ยที่ไก่ล่ะเนาะกูแลซ่าล่ะแล้วหมอบดุญญาซ่าล่ะเมียนน่ะเนี่ยเว้ยฉินเลยสว่าติ๋ซ่าเมียนน่ะเนี่ยงั้นเลยสว่าเรามาไม่ท่าหูล่ะไม่ท่าทะเนี่ยเมียนน่ะเนี่ยชูเมยสว่าแล้วไม่ท่าอ๋อไอ้หลูตะบาวะเตียรี่หาจิ อาจารย์เดียร์ดิเสสันลาดิด้วยเจ้าเต็นนันติงกติพัดโตสดีเนี่ยมาสักวันหนึ่งสักลิปชิบีเดกามาพัดอาบเสด็จตัวเดียวประเดี๋ยวสัตว์บอกปัจจาระที่มาเมียกว่าเคลียร์เสียแล้วสอบยากะดีตนาเราห่อแรกมาจะช่วยอาเปียสมมหาวุติเลยเอาลุ จีปริศาโตปัจจารออายตั้งลายเดินนับเสียพัดดอลุเรียนหัวไหลถ้าเนาะอะคู่ดีจารอมหาวุตินันติงกติพัดดอลุหัวถ้าวัดติดถ้าอายเดินนั่นเรื่อยสิลุสัตว์เรื่อยลุปริศาโตว่ามาดีลุหัวถ้าที่มาจารอสักคู่สุเรอายเดินนะรูปัสสุเรอายเดินนะอะไรอายเดินนั่นนักคู่ป้องไล่เดียข้าจารออธิสิกลีมีนธิสิกลีพิจเด เอริมีนดีสิกลีปอลาเรคามาสัตว์ผู้ยาเรลุพยอนาดีมาจ้าปูบิดอติสิกไลจ้าเอากันละเอรอตั้งไลระนาบิเสียพัดโตจาเรมามีนดีสิกลีปาดีเรลุที่ลุตะคู่แทมมาอติสิกลีปาดีเร
अरे अधी से इच्छे डे खा जरो मा पदा पदा लालो जी पदा सीलो जी वीरना सुरा सीला सत्तो ऐलो डे जो लकु याद वाले कांजामुरी याद अरे कांजामुरी याले ठाने रे जाने याने इतना सो मेरा फु वीरना बिसिया टन्ना अरे अकुप से डे चाऊडी आरे को चिलाई में सुलो जी भोईरो डे रो इतना मा ची सकु पंदारा सुरे म्यासी याले बे ठावरा प्याऊनो ऐ नीरे प्यामु प्यामुरेगा नहीं से ठारे याप्षे दो जाऊं ढोका म्यांसे यार रुपा योंगा ले बे ठावरा प्याऊनीरे याप्षे दो जाऊं ढोका ठी ढोका ने कु जाऊं बीरो प्य बोला रे सकु उन्हें सेली म्यांदी सेली याने ढोका म्यांदी से ने मी बीरो तंगु पाऊने मा प्यला रे पंदा सुरे सदो मुले याने ढोका ऐरी सदो मुझां पिछ बोला रे वीरना सुराले ढोका में ऐरे लो मम्मी नहीं बू शुम्बा पाम्या नहीं जे मशी बू सोई बाला रों सो वीरना बिसिया टना ऐरो परेशान वो बागा वीरना बिसिया टना गानी बैठी द्वारो टना बिसिया उपारणा टना रे यम ने बू लोजे मी सोई सोए द्वारे सही थे मा सोला ने ไส้แท้มาซ้วนลั้นเนี่ยคําอเมนมาราแลปาระดิไอ้เรื่องซ้วนลั้นหมู่จ้องอยู่ปิ๊ดบาเลุเลยบวชตะคู่ดีสอดเดอะลุตะคู่ลุลาเดดาโอบวชลุเปล่าล่ะกัมมาบวชอุปปัตติบวชหอกล่ะอ๋อบวชตะคู่ศีลละราเนี่ยเดี๋ยวไปเนี่ยสาธิสรานะเปียนเอ้ดูถ้าปริศาสตร์ตัวบักก็ป้องพอจิโลษิญดีไดแม้มีเนี่ยแล้วกุบวชแกก้าวมีพ่อจีโลเดรุยยะสิ ကောင်းလို့မျက်စိလေးကိုဖွင့်ပြီးတော့ကြိလိုက်ပါပြီအဆင်းအယုန်လေးကိုမြင်လိုက်တယ်မြင်လိုက်တာနဲ့တပြိုင်တည်းပါပြလာတော့မြင်သိစိတ်ပေါ်လာတယ်မြင်သိစိတ်ပေါ်လာတဲ့အခါမှာဆက်သွယ်မှုတွေရလာတယ်ဆက်သွယ်မှုရလိုက်တာနဲ့တပြိုင်တည်းဟောအတွေ့အကြုံရလာတယ်အတွေ့အကြုံရတာနဲ့ကောင်းမကောင်းဆိုတာတွေကြိုက်မကြိုက်တွေလိုက်မလာဘူးလားလာလို့ရှင်ဆွဲလန်းတယ်ဆိုတာမလာဘူးလားလာလို့ရှင်အဲ့ဒီဆွဲလ
เนี่ยนี่สิเนี่ยเนี่ยพ่อพี่รู้ได้เลยอ่ะทุกข์ทั้งหมดเลยอ่ะทุกข์อะไรไปอย่างนี้ได้กูบอกกูเส้นอะไรที่ทุกข์อะไรอย่างแกก็มีที่เวรณาสุรานะปฏิบัติเราจิตใจแบบสุรุษีเวรณาฮะอย่าทำมันน่าเลยนี่ละโยกเอาเวรณาลุด้วยข้อนี้ดีด้วยจังโยกเอาลุเทนี่ละมาหูเวรณาสุราด้วยเอจูสิทธิ์เทมาขันธ์ฮะเจ็คลี ปีอะไรวีรนาเวนี่แต่ท่าเลวีรนาเวจินนั่นท่าเลวีรนาเวมันนี่แต่ผู้มาจินนั่นผู้สุราเลวีรนาเวกูสิทธิ์เหยื่อด้วยจงพี่อ๋อเนาะแกก็มีวีรนาก็กูมีอะไรอะไรอายุงก็กูใจได้อายุสมาธิเสด็จยาลุใจได้อายุเนี่ยด้วยอะไรอะไรขันธ์อะไรอะไรส่วนพระพิจารณาลิ้วนั่นแท้ด้วยเช่นไรดาสุเรด้วยดามุตันอาลีบลาอุลา ทุกข์วิรณาเนี่ยนี่แต่เสียวิรณาเลยต่อมาหน้าตาสิทธิ์แห่งจิตนั้นเสียลูเรียพิจารณาเลยเนี่ยนะถ้าว่าพิจารณาช่ำยี่บาซีพากูโลพากูพิจารณาเราวิรณากูพิจารณาไหมเฮ้ดีกันนี่สิ่งนี้ไรท่าเราพิจารณาพากูพิจารณาเราวิรณาเราพิจารณาทีนี้เราพิจารณาไรท่าเราพิจารณาพากูพิจารณาเรา เออโลกาลูเรียเวรนาบอมันยัดดีนี่จ้าเอริเวรนาบอมันยัดดีวิโรปาลาโรสินักตันนาลาไอตันนาลาบอมนี่โอชิกูใจทะเลยาบีสุลุเชนดูว่าเปียวบีโรตอมระดาเจบีเอริอายุเลวบอมันพักที่ได้ยันนี่ระมัดเอริอายุเลวบอมันตุขายาเวรนายารากานุเดโยนุเดดีเนาะแท้ จะเอาใจใส่ลาลุสิตนาราคะพิพูยาด้วยชินิปีตัวบีโลที่รูปย่ออนุเดียดันนี่นะเข็นตัวบีทำอยู่นอกท่าลาจิที่เสียมีปอลามาเอรอดูข้าววิรณาสุราพิอเสียนิดเสียวันดาราสวาลูรันใจดีด้วยเจ้าเอริวันดามุสุเรปมาบาลารุสิรากะตนาลาเรเอรากุสุรา
Dukkhaya viranaya raganudiyo nudedi. Dukkhaya viranaya dukkha virana. Chandare khansache poma raganudiyo raga sure. Tadavoli dakuha anudedi. Sensebabya kainduare. Kainduare sura. Pane ubama durose. Bijipure ma gas litelaitaluwe. Gas telaitaluwejao. Mipipu anita yamdua ula. Now tap pibido chidelu, bola lu, chim, patra lamaro, midokali to lamame. Eralue, ione, now tap taibiso in palamaro, ragave lamae. Kehobi, kumajaide haji, wiranaga, toka wiranai, sinere, majaide haji solution, luga, majai lucien le, papilla rosa, toka ya, wiranaya, padiga, nudeo, nude dire. ไม่ใช่ถ้าจะรอโทษาลาเนี่ยถ้าผู้ใจเห็นโลภะไม่ใช่เห็นโทษะดุริยะโกมเมญญะเนี่ยหาสรุปရှင်ญาณหล่อเป็ดไล่ได้ဟုတ်ကဲ့ล่ะสิทธิ์แท้ก็เลยสั่นจินล่ะไอ้สั่นจินหมู่นี้ก็ปฏิฆะลงขอล่ะเว้ยไอ้ปฏิฆะဖြစ်ล่ะလို့ရှင်บาဖြစ်เลยสรุปทุกขะทุกขะยะเวรณายะปฏิฆะนุติยอนุเตติတဲ့โทษะปฏิฆะဆိုတဲ့ဒီอนุติยะฎาเลဟာ ကိုင်းသွားတယ်နောက်ထပ်ဓာတ်တွေ့ရင်ဒေါသလာမှာဆိုပါစို့ကိုယ်နဲ့မတည့်တဲ့လူတယောက်ဒေါသထွက်ဖူးထားပြီကိုယ်နဲ့မတည့်တဲ့လူတယောက်သူ့အတန်လေးကြားလိုက်တာနဲ့ဒေါသဖြစ်မသွားဘူးလားအဲ့ဒါပါအရုံးဆိုတယ်ပဋိကံလူတရားဂိမ်းနေလို့ပဲနော်ကိုမကြိုက်တဲ့အတန်လေးကြားလိုက်တာနဲ့ပဲစိတ်ကဆန်းကျင်သွားတယ်ဒေါသထွက်တယ်ဆိုတာစိတ်ထဲမှာဆန်းကျင်သွားတာလူလားတာမပါဘူး ဟုတ်လားပျော်သွားတာမဟုတ်ဘူးမကြားချင်ဘူးအဲ့ဒါဒေါသလေးပဲဆန့်ကျင်မှုလေးဖြစ်လာဩနောက်တစ်ခါကျတော့အဲ့ဒါလိုကြိုက်တာလည်းမဟုတ်ဘူးဒုက္ခလည်းမဟုတ်ဘူးဒုက္ခလည်းမဟုတ်ဘူးဆင်းရဲတာလည်းမဟုတ်ဘူးမသိတာတဲ့ခံစားချက်ဆိုတာနာတတ်သေးတယ်အဲ့ဒါလိုမသိတာတဲ့ခံစားတဲ့ချက်ကျတော့သူကဘာမှမသိလိုက်ဘူးဘာမှမသိလိုက်လို့ငါဘာမှမဖြစ်ဘူးလို့မအောင်မေ့လိမ့်နဲ့ อดุขมัตตุขายาเวรณายาอเวสสานุเตยออนุเตติเรมติไล่โลษิญอเวสสาหม่องตัวราเวเลตุตูอติมะมะปิ้วไล่ทาเนะตะไบเนะตูมาอเวสสาเก้งมะตวาวุล่ะเก้เวรณาผิดลาบีโซรากูมะไถ่หน่ายมูมะจิหน่ายมูโซโลษิญทุกขเวรณาผิดลาโลษิญรากานุเตยะเก้งเนดุขขเวรณาผิดลาโลษิญปฏิกานุเตยะเก้งเน อ๋ออาทุกขมัตตุขะဆိုတဲ့ဥပေက္ခဝေဒနာဖြစ်လာလို့ရှင်အဝိဇ္ဇာနုတ္တိယဂိမ့်နေဆိုတော့နေ့စဉ်နေမြဖုန်းကြီးတို့တွေညက်စီကဖွင့်ကြည့်လိုက်လို့မြင်လာတဲ့နောက်ပိုင်းမှာဝေဒနာတွေဟာပေါ်လာမှာပဲတခုမဟုတ်တခုလာမှာထိမ့်လို့မရဘူးအဲ့ဒီလိုထိမ့်မရတဲ့ဝေဒနာတွေကိုကိုယ်ကလည်းတဘာဝကိုမသိဘူးဆိုလိုက်တာနဲ့တပြိုင်နက်အဲ့ဒီဝေဒနာနဲ့ပတ်သက်ပြီးတော့ရာဂဖြစ်မယ်ဒေါ
เออป้องไล่တော့ราคะโรธะโมหะဆိုတဲ့အကုသို့အမြင့်ကြီးတွေကိုယ်တဏ္ဍာမှာတွဲမနေဘူးလားတွဲပါဗျာဒါနေစဉ်ဘဝပါဘုန်းကြီးတို့ရဲ့လက်တွေ့ဘဝမှာဒုက္ခတမှုရရဆိုဒုက္ခကိုဖြစ်စေတတ်တဲ့အကြောင်းတရားတွေနေစဉ်နဲ့အမြတ်စုမိနေတယ်ဟုတ်ကဲ့လားပါဗျာဘာနဲ့ပြောလို့ဆိုတကယ်ကိုအစိတ်တွေစုမိနေတယ်လို့ပဲယောဂဖြစ်ဖို့ဟာတွေစုမိနေတယ်လို့ပဲ ဘုန်းကြီးတို့တွေရဲ့တဏ္ဍာမှာဟောဒီဟာတွေကိလေသာတွေဟာစုမိပြီးတော့တန်ကြားလို့ရှင်ခုနကြားသိစိတ်လေးပေါ်လာပြီးတော့ဆက်သွယ်မှုရလာတယ်ခံစားမှုရလာတယ်ပြီးရင်ဘာဖြစ်မလို့လောဘဖြစ်တယ်ဒေါသဖြစ်တယ်မောဟဖြစ်တယ်ဒီဘက်ကိုဆက်လာထို့တူပဲနှာခေါင်းကအနံ့ရတဲ့အခါမှာလဲဒီတိုင်းလာတယ်ကြိုက်မကြိုက်ဘောဟောလျှာကနေအရသာကိုတီးတဲ့အခါမှာလဲဟောတော့လူကြိုက်မကြိုက်နှစ်ခုလာ ဒါနေ့စဉ်ဘဝမှာလူတိုင်းလူတိုင်းဟာမျက်စိရှိလို့မြင်နေကြတယ်နားရှိလို့ကြားနေကြတယ်အတန်းနေနှာခေါင်းရှိလို့အနံ့နေရနေကြတယ်လျှာရှိလို့အရသာတွေသိနေကြခန္ဓာကိုယ်ရှိသည့်အတွက်ကြောင့်အထီးတွေ့တွေရနေကြအေးမျက်စိနားနာလျှာကိုဆိုတာတွေကိုအသုံးမပြုဘဲနဲ့တက်တက်စိတ်ထဲမှာကူးပြီးတော့တွေးနေတာတွေရောမရှိဘူးလားရှိပါဗျာအေးစိတ်ကူးနေလို့ရှိရင်လည်းစိတ်ကူးတဲ့ထဲမှာလည်းလောဘဖြစ်သေးတယ်နော်ကြည့်
ทีแล้วมันทัวร์ได้อยู่แต่ว่าทีทัวร์ไหมทีทัวร์ไหมสุดแล้วเราเดินไม่ยากผู้อะไรที่อันนี้ติงจะทำสูจีป้อมไม่ที่อย่างตัวละอะไรเสกูละเลยอะไรที่อย่างตัวละอะไรป้อมมาตัวบีเราย้ำเช็ดเลยว่าสิ่งเดียวมาป้อมเดียร์ป้อมมาเลยย้ำเช็ดเลยเสาร์วันยี่สิบวันเดียร์ฮอร์เรทเทมจ้าบุเร่พงศ์ยี่สิบวันเนี่ยกับปีอาทิตย์อย่างจ้า พอนี่เรื่องนี้กับพี่อาทิตย์อย่างจ้าดูว่าสุดแล้วแต่เราทุกสันเนี่ยสาวยาดีสุดแล้วเอ็มดาปูเร่หัวเรื่องบ่เอร่าบ่เอร่าข้าจ้าเราเทนองชีจีกูมีผู้บีร์ไอ้น่ะมีเหล่านี้จ้ามีเหล่านี้เรื่องข้าจ้าเรามีจีแค่เนี่ยเอ็มดาเย่เนี่ยเรื่องข้าจ้าป้าตัวตัดที่ยาเราสิที่มีจีแค่เนี่ย อเมริกาก็พูดสายยังก็มาเป็นสุดเลยด้วยตัวเองเนาะมีจีมีนั่นเนี่ยอะไรรู้สึกกูอยากสึกกูอยากอะไรก็เอ้กูใช่ไหมอเมริกาอเมริกาพบปีรอดสายยังอเมริกาจะด้วยเราล้านลูกยังเนาะกงพบปีรอดสายไม่รู้พงศ์ยังพี่เราก็พี่ยังก็เชื่อว่ากงสายลูกแบบเชื่อมันเลยไม่ใช่ยังดีรอดดาวมันเชื่อเนาะกงโน้เป็นสายลูกเชื่อ พงศ์ยังอาบ้าไม่ใช่เลยกงซ่าไม่พอเอร่าเนี่ยเนี่ยเนี่ยคงยังเราพงศ์ยังกับพี่ยังเลดี้เนี่ยโทรเลยใส่โซบีร์อะไรมากับพี่ยังก็ท่าลงเอเดลูปเช่นนี้เลยใช่ไหมเจ้าหน้าที่ยังส่งโอจิมาบีร์แล้วอะไรแล้วอะไรค่ะพงศ์ยังกับพี่ยังลงนี่ละมีเนาะฮะกับพี่ยังไม่พงศ์ยังบาลูน่ารู้เนี่ยสั่งอะไรค่ะจะมากูเชื่อตาบีร์ไทยเนี่ยจ้ะมาพิจารณาเรื่องว่าพิจารณาเรื่องมีเลยค่ะจ้ะเจ้าแค่ กับพี่ยาเราจะรับเยอะเลยเจ้าหน้าที่บ้านมันพบว่าไม่เจ้าพวกกี่สาวแต่พี่ไม่เจ้าพวกกับเบย์ไม่รู้นู้นสูไม่เจ้าพวกกับสีดำมูสิกูเรียกไม่เจ้าพวกแต่เราก็ทุกสันนะเนาะแต่แกพี่ท่านเนาะเอร่ามีว่าสิกูเนี่ยเรื่องแม่ลูเรียดทุกข์ยาวจัด เอร่าจะบอกว่าเมื่อสิ่งนี้น่าเล่นมาวูน่าจะเล่นมาวูน่าข้องก็น่าจะเล่นมาวูเลี้ยงก็ที่ได้เลยมาวูขนาดกูว่าที่ด้วยนั่นเลยมาวูสิกูเรียมาเป้เราว่าเราได้สับเช่นเดียร์เลยแค่เนื้อเส้นบัวมาพอยรู้เดี๋ยวดีได้เนื้อมาสูรุ่งพันธุ์ตาเบสียวีรนาวีรนาเบสียตั้งนานสูบีรอบริษัทบุปผาสูบไปกูตัวมันเลี้ยวละนี่ก็ว่าเมื่อสับยาหัวทะเลเอว่าเมตตาได้ กงว่าเมียสบยาหัวทะเลเอว่าเมตตาได้เกวลาได้ทุกข์ขันนั้นได้ตมุริยหอดีเดียได้ทุกข์ขารีพเช่นนี้ได้ลุกเดลุกหัวได้เบี้ยเอริทุกข์ขารีกูยัดเชื่อมาบีส่วนปลุกโลกยะดาวเมียสบยาที่เต้าดำทุกข์ขารีกูชงยิ่งตัวปลุกโลกชงยิ่งตัวดูว่าเมนีลันเด็กคือเมียสบยาที่เต้าดำมาเปิดทัน ขณะใดแม้เส้นคงสับประเดี๋ยวสับรูปเบี้ยสับอุเบสัดดิเส้นคู่เวียนนั้นได้นั่นเด็กดิพัดตัวเลยเมื่อสิ้นเนี่ยเส้นอายุมีอะไรเด้อเมื่อสิ้นเนี่ยเส้นอายุนักคู่สมีรักกูจำอยู่ปีรอบยันดีสิกลีบอลาเร่ดาดว่าว่าเว้ยเอริมยันดีสิกลีบอลาเร่ขามาสัตว์มุยยาตัวพันดาเชลล่าเร่สัตว์มุยยาตัวเร่พันดาเชลล่าเร่ ขันธ์สามุสุเรวีรนาลีปอลาเรเอริขันธ์สามุสุเรวีรนาลีปอลาเรขามาเอรินี่อาลีมาวีรนาเบสยาตนาสุรามาเชอโยตัตตาเยวะตนายาอาติตาวีรังนิโรธโอพิจตัวลุเชนเลวีรนาเบสยาตนาลุพิจตัวลุเชอุบารังกุมะคุยะอ่ะตนาอุเปตาโพลุเร เขากันที่เต้าดำมาเนี่ยสอบยาหอดาระวีรนาบิสยาตนาเรยอดตาตาเยวะตนายาอดีตาวีรากันนิโรโดอดีตาวีรากันนิโรดาอุปารณะนิโรโดอุปารณะนิโรดาเพราะว่านิโรโดสุปิโรติลูกหอดที่นี่มาที่พอยรู้เดี๋ยวปุรุษเนี่ยสอวีรนาบีนบาลารุสุนตนาลามาเว อะไรรู้ตั้งนานลาวีสโลชินอะไรตั้งนานแบบเช่ากรรมฐานอัตโตจาระ
solora, gamata ato. Gamata ato be solution, eh? We don't go shubido ato mala, yare. Panda go shubido ato mala, yare. Tomo, Saku winning, Dona winning, and now winning, Mienti Sego, I am bibido ato mala, ya. She bang a hari, Pianjila, Konaga. Saku badara, yesi ye. Nabido, Saint Ayo ye. Eri Nakugo, Ayo Bubido, Atomala. She bang up Shedwara, really. Yes, he ne, Saint Somilo, Mendisai Chede, Mendisai Bola de Dajong, Dongu Bombilo, Padas Rapsilare, Padapsilo, Viran Apsedeso. Era dego, Kamata, Ayo, Apsed, Dongcha, Vido, Mesovia, Shure Nidigo, Hogabare. Ke Eri Tema Saku Padarao, Blumia Male. Saku Badarago, Shubido, Gamata, Atobido Leve, Danago, Chaluya Rubayongo, Shubido Leve, Danape, Chaluyare Saku Winyan Sego, Shubido Leve, Danape, Chaluyare Padago, Shubido Leve, Danape, Chaluyare Wiranago, Shubido Le, Danago, Petaluya Danago, Shubido Le, Danago, Petaluya Hogal ရှင်းအောင်ပြောရမယ်ဆိုရင်တဏှာဟာတဏှာကိုပြန်ပြီးတော့ရှုတာကိုတတိပ္ပံကျမ်းမှာတတိပ္ပံမှာဆိုလို့ရှိရင်ဘာပြောမလဲဆိုရင်ကာမနုပါဒနာတတိပ္ပံလို့ခေါ်တယ်။ဘာဖြစ်လို့လဲဆိုရင်နိဗ္ဗာဏတရားငါးပါးထဲမှာကာမေသနာနိဗ္ဗာဏဆိုတာတဏှာပဲ။ဟုတ်ကဲ့လား။တဏှာကိုရှုပြီးတော့တဏှာမဖြစ်အောင်လုပ်လို့ရှိရင်ကာမေသနာနိဗ္ဗာဏကိုရှုတာဖြစ်တော့ကြောင့်ဓမ္မနုပါဒနာ เวรณาကိုရှုပြီးတော့ကမ္မထာထုတ်မယ်ဆိုရင်เวรณานุปัตตนาဟုတ်ကဲ့လားเวรณานุปัตตนาနောက်ပြီးတော့ဒီဖတ်တာတို့စက္ခုဝิญญ์စိတ်ကလေးကိုရှုပြီးတော့မြင်သိစိတ်ကလေးကိုရှုရင်တော့စိတ်ထာนุปัตตนาပေါ့ကျန်တာတွေကြတော့ဓမ္မานุปัตตนาပေါ့အဲ့ဒါလို့ခန္ဓာကိုယ်နဲ့ဆက်ဆက်နေတာကြတော့กายานุปัตตนาလို့ဒီလိုပြောတာเนาะ အဲ့တော့တတိပ္ပံတရားထဲမှာအာယုံဆိုင်လို့ရတယ်ခုဖြစ်ပုံလေးကိုပြန်ပြီးအာယုံပြုလိုက်မျက်စိရယ်အဆင်းအာယုံရယ်ဆုံလိုက်တဲ့အခါမှာမြင်သိစိတ်ပေါ်လာတယ်ဘယ်နှခုရှိသွားတော့၃ခုเนาะမျက်စိကတစ်ခုအဆင်းအာယုံကတစ်ခုမြင်သိစိတ်ကတစ်ခုအဲ့ဒီမြင်သိစိတ်ပေါ်လာတာနဲ့တပြိုင်နက်ဖတ်တာဒီ၃ခုကိုဆွဲပြုပြီးတော့ဖတ်တာပေါ်လာတယ်၄ခု ဖတ်တာပေါ်လာသေးတဲ့အတွက်ကြောင့်ဖတ်တာရဲ့စွမ်းအားလိုက်ဝေဒနာပေါ်လာတယ်ငါကိုဝေဒနာကနေပြီးတော့မရှုမှတ်နိုင်လဲလို့ရှင်တဏှာထီအောင်ဖြစ်သွားတယ်ဟောအဲ့ဒါဒီအားလုံးဟာကပ္ပထာအာယုံလုံးလို့ရတယ်လို့ဒီလိုဆိုလို့တာနော်ကဲအဲ့ဒီထက်ကဝေဒနာလေးတစ်ခုကိုကြည့်မယ်လို့ဆိုလို့ရှင်ဝေဒနာလေးတစ်ခုကိုရှုမယ်ဆိုရင်မြတ်စွာဘုရားကနိဗ္ဗိဒါတယ် ทุกขเวทนาဆိုလို့ရှိရင်ဒုက္ခလို့မြင်အောင်ကြည့်ပါဆိုလွယ်တော့မလွယ်ဘူးပေါ့မလွယ်ဘူးဆိုတာချမ်းသာတယ်ဆိုတဲ့ဒီทุกขเวทนาလေးဟာทุกขเวทนาဖြစ်တဲ့အခိုက်ကလေးသာချမ်းသာတာချုပ်ငြိမ့်သွားတာ ਨੇ တပြိုင်နက်သူကဒုက္ခဖြစ်သွားပြောစရာအာယုန်လေးပျောက်သွားတာ ਨੇ တပြိုင်နက်စိတ်ဆင်းရဲစရာပေါ်မလာဘူးလားအေး ဒါကြောင့်မို့လို့ဒုက္ခဟာထိတိဒုက္ခရှိနေတုန်းတော့ဒုက္ခအဲ့ဝိပရိနာမဒုက္ခပြောင်းသွားတာ ਨੇ တပြိုင်နက်ဒုက္ခအဲ့ဒါကြောင့်မို့လို့ဒုက္ခဝေဒနာကိုကမ္မထာရှုတဲ့အခါမှာဒုက္ခလို့ရှုတယ်ဒုက္ခလို့ရှုအောင်ဘာဖြစ်လို့လဲပြောင်းသွားတာ ਨੇ တပြိုင်နက်ဒုက္ခအဖြစ်ပြောင်းသွားတာသူကဒုက္ခလို့ရှုပါတယ်ဒါဖြင့်ဒုက္ခဝေဒနာကြတော့ဘယ်လိုရှုမလို့ဆိုဒုက္ခဝေဒနာကြတော့ ခန္ဓာကိုယ်ထဲမှာမြားညောင်ကြီးစူးဝင်နေတယ်လို့တန်လှဆိုတာမြားညောင်ကြီးပေါ့ခန္ဓာကိုယ်ထဲမှာငုတ်စူးနေတယ်ပေါ့ပြောမှဆိုရင်စူးစူးနေတယ်လို့ငုတ်ကြီးစူးနေတယ်လို့တစုံတစ်ခုစူးဝင်နေတဲ့သဘောအဲ့ဒါလို့ရှုပါတဲ့အဒုက္ခမဒုက္ခကြတော့ဘာတော့ဆိုလို့ရှိရင်သူကငြိမ်းအေးတဲ့သဘောဖြစ်လို့သူ့ကိုလည်းဒုက္ခရှုတယ်လို့သူ့ကြတော့မမြဲတဲ့သဘောကိုရှုပါ အဲ့တော့ဒုက္ခဝေဒနာကိုဒုက္ခလို့ရှုရမယ်ဒုက္ခဝေဒနာကိုတန်လှလို့ခေါ်တယ်မြားညောင်းတစ်ဖွဲ
mien ao chia me, adukha madukha viranago, ma miere taba wadayani ne mien ae me edu. Ta vipadana shu lo shen, eripunla ne shuwa me lo, dilo solo le, okala. Vipadana shuwa me. Edelu shu nai mi solo shen, kona viranabhisya tanna sura malaro upo. Tavien tanna ga laadwavi, eri tanna uyo shu lo miya ula so shu lo ya. Pshilare tannago, o ngadanama, tannari pshilavala, lovari pshilavala lu. Pyambiro lovagu, lovalu, dvavadiyahu, shumyen chinti. Ta, tannago tajeme. Tuku pyambiyan na ha, tuye dvavavu, pyambiyan laita. Papilu ronso, tannaga di dupwa nira ga, padu ayong biubi dupwa ra ronso. Nita seya ayongu chima duga dura. Tunggu nausai kan ini pianci light hanya terjadi ni. Nanti saya ayongan ini lupa doa ulah. Lupa doa biru tenaga tenaga pian biru terbawa u senyap senja mila itu esok ni. Senyap senja ada segel di kena dua darah segel hodo. Terbawa siu mian doa. Let lawung jahle ini kat biru. Hokal. Ada jawab lu tenaga tenaga pian biru siu mian tunggal lain naik bi solusian le tenaga lupa naik nawe. แต่ยังว่าเราสิ่งใดนึกว่าตนามาสวยงามสบายก็สิ่งกุศลเรื่องคำว่างาสิ่งเลี้ยมตนาสิ่งเดียวตัวมุงาสิ่งเลี้ยมตนามีสิ่งวุตระกังว่าสิ่งใดตระกังสิ่งใดบ้านนาดีวิตระกังว่าสิ่งใดวิตระกังสิ่งใดบ้านนาดีลูกตนาสิ่งมีสิ่งที่เอาชีวิตสิ่งใดนึกว่าตนามีสบายหอดหาสิ่งพอเปล่าเว็บพี่ ชุ่มอะไรในนั้นเนี่ยทุกอย่างเนี่ยทว่าวัดยาวติดตัวเอร้าวิบัตินาชูวิลุสโลชินยาสีก็ชูเมลุสโลชินยาสีก็ยูดียาเบ้เส้นอายุงก็ชูเมลุสโลชินเลยเส้นอายุงก็ยูดียาเบ้ยูดียาโก้ปัตมาชูวิสโลชินยูดียาฮะพยองลุยพิสิตาเด็ดตัวเนี่ยเนี่ยแบบบ่ สบายๆสักครู่ก็ได้เราเมียนเลือกสูรุษีพาวตัวด้วยเราสูรุษีเทียนฮัลลาเดอายุลีกมหาบุตรดีกูชี้เสด็จเด็ดลักษณะเลี้ยสิเดสูรุษาก็ยศิเส้นยองลีริมาอายุกูลาเทนเนอายุเทนเซนัยเนตว่าวาลักษณะสิเดลูกโอ้เอเดลูเมียนนะฮะสักครู่ก็ได้เราเมียนนะเว้ แล้วเสียงอายุก็มีนุษย์เองยศิบอมาลาบิโรทินชาดัดเด็ดบ่อสีเรลุมีนุษย์เองรูปอายุก็มีนะเว้ยตัวเด็ดบ่าวก็มีนะแต่ข้ามีนิสัยเลี้ยงตีเด็กข้าจารอ๋อดีมีนิสัยเลี้ยงฮะดีมีนเสียอายุเลี้ยงตีจัดเด็ดทว่าวเดียร์เลี้ยงคู่บ้านาลุอ๋อตัวก็มีนะข้ามาเอเดลุมีนะฮันดาสโลชินบ่าวก็มีนุษย์เอง อายุเนี่ยสิเนี่ยที่ใครจะเด็ดบอลีบาลาสัตว์เป็นผู้ใหญ่เด็ดบอลีบาลาลูกที่ลูกมีเนี่ยวิรณาโกมีเนี่ยข้าจารอ๋อที่ใครล่ะเด็กข้ามาขันสาระเด็ดบอลีบาลาแต่นาโกมีเนี่ยข้าจารอ๋อตัวจาระเด็ดบอลีบาลาลูกที่ลูกมีนะสุลุรากะวิปัตนาลูกอัตถุบีสุลุษีทว่าวันเล็กนาโกยินจีอะไรพิชทับพิชทาวยินจีอะไรทว่าวันเล็กนาสุระตุย ปงตระหนักเลี้ยงจีระตุยตุนตระหนักเลี้ยงจีระอุมาสาวเราปัจจุบันเนี่ยตุนตระหนักบาลเลี้ยงส่วนแค่มาเร่เปียวเปียวเนี่ยอาวอยเนี่ยตุนตระหนักบาลเลี้ยงส่วนเพื่อสีเร่ยูสีเร่ที่สองก็ปูเร่อีเร่วายองก็ลูกชายเร่ตรงกันถ้าดูเนี่ยตุนตระหนักไหมเอร่ากูตบาวัดลักษณะลูกคอเร่กับถ้าเราบีส่วนตบาวัดลักษณะกูชูเจมส์ คนนั้นปูระอีระด้วยนี่บาด้วยระรู้สูตรที่สองด้วยระเอร่าเย็นด้วยอ๋อจี้อ่ะเอร่าลูกตัววัดยาดีแต่คุณเนี่ยแต่คุณมาดูระสวัสดิ์สักครู่ปัตตาระกูมีเนรูปายองกูมีเนสักครู่ปัตตาระเนรูปายองยอบเชลลาเดมีนดีไซกูมีเนแต่คุณเนี่ยแต่คุณตัววัดยังมาดูเจ้ามาดูระลีริกูมีเนล่ะเอร่าลูกมีเนล่ะวิสุเรขาจารอ แต่เส้นแต่เด็กข้าจะรอบ้านเมียน้องสโลชินบ้านเมียเรื่องตัวเรื่องกูเมียนละไอ้ที่บ้านเมียเรื่องตัวเส้นเรื่องตัวกูมาไปเนี่ยตัวสุรางะตามเมียลักษณะลูกคอเลยไอ้รอมาทาวยากะตัววัดลักษณะเย่
Tamina Lakana. The Bawa Lakana Sodima, the Bawa de Aye, Kuba Lakana Lady who Kore, Padaye, Titu Mudabo, Viranaye, Kanza Mudabo, Eda the Bawa Lakana. Mamere Anesa, Signore Duca, Kuma Baine, Nada Surajaro, Tamina Lakana, Alo Sine Lakana do Kore, Alo Bonsai. Eda Jamolo. We badana shuvi solution. Tayago, a yen tree on. Koshume tayago, a yen tree on sha. A yen tree on sha jendi, the Bawalakana would teach him. The Bawalakana would tee bibi sure kajarama, Tamanyalakana sure mamiera would tee. Eh, ke pobira ten sha on the kupio ame solution. Ke lurai lurai nakauma. Nasal lena y balo, shulai shale, lonija. ตะเลวนเลชื่อนี่แหละหอกล่ะอเฉิมเยชื่อนี่แหละตะเลวนเลเลโกอายุสัตว์ชื่อไล่ได้คามาเลเลโกชู่ต้วนไล่ได้เลเลโกไส้ทุบไล่ได้ชู่ต้วนไล่ได้อเฉิมมาเลเลก็นาดีบะเลโกลาถี่ได้จิเลเลก็ตะคูนาดีบะเลก็ตะคูนักคูไม่ผิดพูล่ะซาโลเปียวรู้สิเลเลก็วายอพุทธะบะยุคนาว นาดีบะเลก็กายปตาระอ๋อกายปตาระเนี่ยพุทธะบะเนี่ยถี่ได้คําว่าบาผิดล่ะรู้สึกถี่ติเสยสรปอล่ะอ่ากูก็ชู่จิไล่รู้สิเลเลก็ตะคูถี่เสียเนียเลก็ตะคูไอ้นักคูส่งไล่ได้คําว่าถี่มันติไล่ได้สึกเลยปอล่ะปอล่ะเราบะนักคูผิดตัวตรงคูผิดตัวเลเลก็ตะคูเลเยตะบาวะหลุช้าနေได้สรติได้ที่หลุช้าล่ะได้เลเลอีกู โอ้လက်ခံတယ်ဆိုတာကာယပတာရအဲ့ဒီနှစ်ခုပေါင်းစပ်မိလိုက်လို့ထိမှန်သိလိုက်တာလေအတိစိတ်ကလေးကတစ်ခုဆိုအဲ့ဒီမှာလေလေးကအတိမရှိသည့်အတွက်ကြောင့်ယုတ်တရားလေလေးထိတဲ့နေရာကလည်းအတိမရှိသည့်အတွက်ကြောင့်ယုတ်တရားထိမှန်သိလိုက်တဲ့အခါပေါ်လာတဲ့ထိသည့်စိတ်ကလေးကနန္တရားလို့ဆိုဩကိုယ်တဏ္ဍာမှာလေလေးရှုလိုက်တဲ့အချိန်မှာဖြစ်တဲ့တရားတွေဟာဒီယုတ်နဲ့နန္တာပဲရှိတာပဲ ဟုတ်ကဲ့လားဒီပြဟာတွေအတာမေ့ထားလိုက်မေ့ထားလိုက်လေးရဲ့နာသီးရမှာရှိတဲ့ကာပတာရာရဲ့ထိမှန်သိလိုက်တဲ့စိတ်လေးရဲ့အဲဒီသုံးခုလေးကိုသဘောကျသွားပြီဒါလေးကိုသိသွားပြီတဘာဝတွေကွဲပြားခြားနားမှုကိုသိသွားပြီဆိုတဲ့အခါမှာဘာအဲ့ဒါကိုနာမရူပပြိစေတာညာလို့ခေါ်တယ်နာနဲ့ရုပ်ကွဲသွားပြီဟုတ်ကဲ့လားထိလို့သိတာလေးကနန္တရားဉာဏ်နဲ့နှစ်ခုကယုတ်တရား အဲ့ဒီတိုင်းပဲမြင်တဲ့အခါမှာလည်းအတူတူပဲမြင်လိုက်လို့လူတွေကမြင်လိုက်တဲ့အခါမှာအစင်းဆိုတဲ့အစင်းကိုကျော်လွန်ပြီးတော့ဘာသွားတတ်မှတ်တော့ဆိုလူမြင်တဲ့သစ်ပင်မြင်တဲ့ပန်းမြင်တဲ့နဲ့ဒီလိုဖြစ်သွားဟုတ်ကဲ့လားသို့တော်မျက်စိထဲမှာပေါ်လာတဲ့အခိုက်လေးအာယုန်လေးကိုကြည့်မယ်ဆိုရင်မြင်စရာအာယုန်လေးရဲ့မျက်စိရဲ့ဒီနှစ်ခုစုံလိုက်တာအဲ့ဒီနှစ်ခုကယုတ်တရားမြင်သိစိတ်လေး
ที่อาสาอาหารเราชาวเต็งไล่ทานในเดียร์เนี่ยที่ทำเองอ่ะที่อาญาตาโยเดียปีรอสเลียก็อาญาตาโก้ขันอยู่เดียโยเดียอะไรนักผู้ป้องสลายดอดตีลาเดเลียตีสุเรชูเชนสังงานสักโกตีลาเดียนันเดียเพราะทำเองสายเลยเดียกับท่านนั่นลงตัวเลยอ่ะ เอร่ากูเป็นยศสบยากหอระสีเวนส์ปฏิสัตรติสัตอุปสัตติสีวาวิญญาณันเตนันเตงดีฟาดอดีได้ไหมหอระไปฟาดอดีแล้วเนี่ยฟาดอดีเวรนาดีไหมเวรนาดีเอ็นตนาดีเดอรูตัวระไปอารมณ์หันดีได้ตัวนี้โอเคละเอร่าดีตัววาดีอะไรดีกูตีลาบีส่วนโยนันนันเนี่ยนักูตีลาเดสที่ดีเลยดีสิไลทานเนี่ยเดี๋ยวเนี่ยคนนั้นก็ตนาสุรลานายมาอุ้มละมาลานายน่าอู้เร่ อะไรมาเจ้าเนี่ยนั่นเนี่ยนักขุกเวทอะไรกูนามารูปะปริศรานยานุขอเร่นั่นเด็กฮะที่มีนิสัยเลี้ยดูที่นิสัยเลี้ยดูที่นิสัยเลี้ยดีฮะจีไม่ที่เก่งอ่ะจุดเด่นปอนี่ด่าละไม่ยังเก่งอ่ะจุดเด่นปอนี่ด่าละมีมาปล่อยท่าละที่มาปล่อยท่าละดูเส้นอะไรจีละไม่ยังเก่งอ่ะจุดเด่นปอนี่ด่าเขาเกล้า มาที่เก่งอ่ะจุดเด่นปอนี่ด่าเขาเกล้า
เออที่เจ้าอาจารย์เนี่ยปอละเจ้าอาจารย์เนี่ยไม่ใช่ไปหรอกเอากันล่ะเสียๆเว้ยๆอาจารย์นี่ก็ไม่เส้นซ้านเนี่ยเสียๆเว้ยๆอาจารย์นี่ก็ไม่เส้นซ้านเนี่ยญาติเนี่ยอเส้นส่งไล่เจ้าอาจารย์เนี่ยเมียนตีใส่กลิบปอละล่ะอาจารย์เนี่ยเออแล้วอาจารย์เนี่ยจะขวัญชาติตัววิสัยไปเสียไปกันอย่างโน้นขอละเว้ยเอริกันนี่พี่รอจิตะเส้นตะไล่ได้อาการจ้ะรอจิ คนนั้นก็นาดีบ้างก็เลี้ยงก็ชูตัวไล่ตาเลี้ยงเลยแต่ขณะนาเลี้ยงไปที่ไล่เด็กเชิงเลี้ยงเลยแต่สักการไปเลี้ยงเราไปสิเลยที่ไล่ท่านเนี่ยที่ไล่เด็กสิ่งเลี้ยงบ่อะไรสักการไปเลี้ยงไปเอากันล่ะอารมณ์ว่าปอล่าบีโร่ยัดดีนี่ละแล้วเปียกตัวละเปียกตัวละเอร่ากูตัดที่ท่าด้านล่างลุ่ยชิมันนั่งล่างลุ่ยชิมถ้าตามมาตั้งนานอย่างนู้นก็เอริกันนี่บีเด็กเส้นเดียร์เลย พิธาเนี่ยพิธาเช่นนี้ชาชาจีเมียนลาวิสัยอุริยาเบียนยามเนาะเอริยานีวีโรพิธาดาวมามีมูพิธาเด็กอ่ะลมยันเนี่ยสุราโกยตรีสวาอารีวิริยาสวาอารีปัญญาสวาอารีทัลลาร์เอกาจามยามยานีเปียวนี่เราเมียนลาเมียนีเมียนลาเล่นเล่นยามยานีเมียนลาเลยสิจ้าเพ่งอันยานเนาะเอริเพ่งอันยานจีตาจีทวายยันตันลาวิสัย เป็นบุกอ่ะลงเล่นยังนี่เราเจ้าเสียจีบาลาลูกเมียนลาอากูจีนี่พออีเดอร์เดอร์เวทเลี้ยงเสียมีท้องทาราจีพันยังโอจีนู้นเสียใจเล่นนี่เราเทนเนตเกียร์มาหอบฟูตัวยังนี่ละยังไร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 ตัวนี่ละมันมีมุกเอากันล่ะแต่เกียร์เราเสียใจหมอบุเสียใจหมอบุสุราจีเลยเจเนอเรเตอร์คือสักเล็กมองทาราเอกามา อตั้งเลยมีนี่เราจีเด็ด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 เนี่ยมีอะไรเสียอตั้งเปล่าไปมาเน่าตั้งบ่อรำมาละทุกตัวดีสักตันยี่อะไรสักจานนี่เราซีนี่เรียกเทนนี่ทันเลยเอร่าเลยมีอย่างอะไรมีอะไรซีนี่เราไม่รู้ตัวเล่นอะไรไม่ไรเล่นอะไรไม่ไรเพ่เอลูกตัวนี่ละเอร่าเรียกว่ามีอะไรวิส่วนโอ้ทาวระเปลี่ยนนี่เรียกยาจีเจ้าเสียจีเบลุสิเทมาเทนละลุติญญาเนี่ยมาเทนละลุเชนเปียญญาลุคอร์ เจ้าเสียจีสิโรบิดเดียนลาลุเชนอารีนวะเนี่ยเนี่ยลาบีเรนเอามาลุชเนสิกีบอลายมอสิดูกับยาดานยาที่เนี่ยเนี่ยเสสละเอากันลุชเนสิกีบอลาเรก้าลุยอารุจังชาเรลันซาไลชาเรปฏิเดนขานยาตัววัดยารีบอมาเนต้าไทยเนี่ยพิจารณาเรสติงคารุเบขานยาโอ้วิปัตนาญาเนี่ยเอเมดามะเจนตันบีโรลาโรตัววัดยารีบอมาเปลือยชูเมียนลาโรสิ นี่แต่มามาทางง่าหามหัพภูยศีอะไรง่าหามหัพภูเนาะรูปายองอะไรง่าหามหัพภูยินดีเสกอะไรง่าหามหัพภูที่ด้วยมือจับบอลอะไรสะดวกมืออะไรง่าหามหัพภูขันสามมือสุดเลยวิรนาเลง่าหามหัพภูสุดนะตัวจับมาแล้วล่ะเอรุลูมีนลาวิเศษนี่แต่มามานี่ต้องหามาตมีงาสุราเลมหัพภูเด็กกูไปห้องเลยตัวดูเช่นนี้เลยอยากไปเช็ดหัว เอรุลูมีนลาวีมันกันเนี่ยมีเนี่ยชูนัยลาวีใช่ไหมยาสวาบยากะทุกตัวตัวนี้มาหอดฮะเอรูปัตตมัยปีในเวงเดียดีกูมีเนี่ยยูดิอาบอมาเลยยิงวยตัวละยิงวยเดสุระตายาเสียสุระชามดุยรอหูนุเดลุกยอดะเนาะตายาเสียสุระตัวตายาเสียสุระบามาไม่ใช่ไม่ใช่เลยข้าจะบาปจิตเดียวในเวงเดียววิริสติ แต่แม่หมูเก่งกว่าตัวเลยตัวดำหมูหรือตัวอะไรไอ้ตัวดำหมูหรือตัวอะไรตัวดำหมูไม่ใช่เราตัวดำหมูไม่ใช่เด็กค่ะวิรากาวิโมสติสิเลียตัวดำเรียกันหรือตัวอะไรที่เราเบียร์ละเนาะไอ้เราสูรุรังก์ที่ตัววัดยารีบอกมายิงวิลาร์เอตายาเสียชามด้วยบุษราวิปัตนาญาพิจารณาเบียร์ไอ้ตัวดำเรียกันหรือปีโร ตัวดาริกันเนี่ยพี่รอตัวดาริกินเปียตัวเรลุสุระเมสัยปอระเมสัยดีในบางบ่มาอายุสั้นพี่รอคิดเลยด่าเลยฮะดีสิคเลยฮะคิดเลยด่าสุดเลยตัวดาริกันเนี่ยพี่รอลงวันลุตัวระจะรอโพสัยพี่ด่าอุปยอระถ้าวิรากาวิโมสัย ยังสอบยังก็สกาลิตงงเนี่ยเปล่าเลยนะในเวนเดตีเดวิริสตีเดวิโมสตีซะอาโกเปล่าเราสอบในเวนเดตีก็วิปัตนาญาณพิจารณาเปล่าวิริสตีสุระเมสัยปอราอุปยอระวิโมสตีสุระโพสัยปอราอุปยอระ
เออเดี๋ยวลุดตัวไปสรมาคนนั้นก็ทุกข์ตมุริยาหายตัวมาผิดเดี๋ยวเดี๋ยวลุโมหุสัยนิสัยเนี่ยเนี่ยพ่อยืดเลือดด้วยบัวนิสัยเนี่ยบัวมาบาลีผิดนี่เรื่องสุดทุกข์ตมุริยาดีอยู่แบบผิดนี่มาไหมเข้ากันละกูบอกว่ากูเลี้ยงลาบีเราชีวิตสิ่งทุกข์ทุกข์ตมุริยาดีจีเบนี่ไรมาผิดนี่จ้ะทุกข์ตมุริยาเนี่ยมูตั้งแต่ยาเลี้ยงนี่มาที่ตั้งแต่ยาอุปชันไหนมูมาชูไหนมูบ้านไหนมู ที่ท่านเอาเกี่ยวมาเล่าในมือสิ่งนั้นก็อุบัติเหตุลาเล่ไหมอุบัติเหตุลาลุสิ่งประวัติสุราลาเล่ไหมประวัติลาลุสิ่งสาดิสุราลาเล่ไหมสาดิลาลุสิ่งสารามรณะลาเล่ไหมต้องการลาเล่ไหมบริดีวารีลาเล่ไหมทุกข์ดอมนาตาอุบายตาลาเล่ไหมโอ้บริลาลุสอาลุมาทุกข์ลาเล่ไหมลาเล่ไหมแต่จะบอกเลยเอริทุกข์ลาเล่ก็ลดตัวเอาช่วยยิ่งตัวเอา แต่คุณดีตอนนี้แล้วนี่ทว่าวันเดียวมีเอาเปลี่ยนจิตใจไหมวิปัสสนาชุ่มเย็นใจไหมดูดีลสโลกะเอากันเออแล้วอภิเษกการนี้บีโร่อภิเษกกูตัวเจเนสโลชินนอกจากอภิเษกเอาลูกเดนนิสเนติพินิเดทว่าวันเดียวเรียบร้อยอภิเษกอนาสามีเอาชุ่มมาบีโร่อดเวดาวเพื่อเช่าเช่นแบบเช่นเดียว อัตตาโลชิ่งมูลิมูเลลามาเวเอราจาวุลุอัตตาโมกิ่งมูลิมูเลมิสิโรอัตตาโมกิ่งอ๋อจุลเชหะอธิกะอัมดามาจาร์เอวิปัตนาเจนเซนคุเจเนเจนจันโจโกอาทงนัยยะปาเซกงตรีอา